ยังไปทารวดเถ้ากาถือชูชายถือเพลถือไอออยรือเต้าเคลียก็ไปรือได้กับปันดันมุนรือนั่งโกเบียตั้งแต่ตั้งแต่เจ๊จอมบานจังไงจอมบานลุยกะไอ้น้อไอ้คือเมื่อก่อนแหละเจ๊มาดามพี่มุนตะบงยังมาดำกูมาดำมาดำ ดอกดำบานพลายยังกัดดำเจ้าแต่โกนยังดอกเลิกดอกไปเชิดตะหิลหิลหิลไปเตยมีเตยนามโอ้ยดอกกิเปียเท้าโยเจงยังถือพลอยกระซูเฮ้ยเจงจบโอ้ยมาถือพลอยเต้กูขกายมันห้อยโอ้ยกัดหกเองเจงจบโอ้ยอยากมาเสียบแต่ดอกพลอยกิถือหายมีไอ้จักกระซูวูอะไรถือเปียไม้ ลานจังปะปนาปะปนัยเดี๋ยวทอมมาดาตีไอ้เงยโอ้ยพี่มุนไอ้ดังมาเย้พี่มุนชีลานจ้ากาเพลินเลยโอ้ยเดี๋ยวเฮ้ยโอ้ยเนี่ยเนี่ยเทือกกองตีดอได้เพลินสวยชีไฮเซอร์ตมเนิบใส่ใส่ใส่อันลิกซี่นี่นะทอมมาดาตีไอ้ตั้งเกตั้งยืนกามมุนเพลินเลยกะลิกกะลก เนี่ยมาจากบ้านลานตุ่มเนบลานบ้านโมโตตุ่มเนบจีเราจะเพลาสะอาดใสสะอาดจังเต้พี่เมียนเถ้ากาลานตุ่มเนบโมโตตุ่มเนบละอละอยังสบายชัดนะยังเปียกยังสบายชัดยังยังเลิกได้ทลายกลมประตูดอนเทวดายังเปียกทับบาสันยับเลยนึงหิบบ้านผมตุ่มตุ่มจะเลี้ยงเฮ้ยชวนช่างเวทเงยชวนการพื้นตำนานจ้าจอตะวินจะมาบอกอุ่นคลักกอดดักไอ ในปลายปลาลกไอ้เต้าบ้านสูงล่ะอันยิ่งจังในไอ้นะมือไอ้เนี่ยลอยยิ่งยิ่งมาเคล็ดกระเป๋าอ่ะไม่โกนเนี่ยเปล่าสั่งมันยังไปย่อไอ้ไอ้ตุ๊กเลยยังหลักมาขวากไฟกระไฟไอ้เจ้าไอ้โกนเอาไอ้เนี่ยไอ้นั่งอ่ะมันดังรอใส่เต้
รัวไงบางคนเวทเวกาบานติดตัวโยมาเอาขยมตกแสนซ้ำโยชกยมมันโอ้ได้ตีลอยตีปัญญาตมัวมาบานพี่ไอมาดอมาดองยักยมมันความดำตะน้ำตะเนาติงตัวดูละห้องไอเชยไอเฮ้ยนายสดายไอนักยมมันเนี่ยชูชัยได้โอ้ยโยตะลุบานลอยไอมันโยตุกมันประจิงปลีนักยมคลาพองแน่กมยัยอัดกุนใส่คลังเปกกะควายรอดปรึกปะบอรอดปรึกแกตักខ្ញុំនឹងមិនអោយផឹកកាហ្វេណាឥឡូវខ្ញុំសួរតើស្អីយកគេដំឆែកថាកុំអោយលេងចាក់យីយីអីអាម៉ែឲ្យបុកម៉េចឲ្យកូនឯងហ្មងអង្គុយមកអាហ្នឹងមើលយូរហើយហ្នឹងបែបលបមើលអញយូរហើយអូមើលរាល់យប់ហ្នឹងហើយអីគេមើលអីរាល់យប់ហ៎មើលស្អីមើលទួទួអីណែម៉ែអហើយពុកឯងទៅសួរស្អីម៉េចរឿងលុយរឿងកាក់អីលុយកូនឯងມັນបើកមកឲ្យម៉ែឯងទុកឲ្យសុំខ្លះយកផឹកខ្វែផឹកខ្វែម៉ែឲ្យពុកខ្លះទៅលុយខ្ញុំអត់បញ្ហាទេគ្រាន់តែចេះគ្រាន់តែសំដូចថាញាត់កូនជ្រូកចឹងណាយ៉ាងខែដល់បើកើនកើនកើនហ្នឹងទៅម៉ែចង់ធ្វើអីធ្វើទៅហ្នឹងហើយម៉ែចង់ទិញម៉ូតូទិញម៉ូតូទៅប៉ណ្ណាពុកឯងគួរទៅរកអាអូនមួយទៀតទៅអូនអីចឹងខ្ញុំម្នាក់ឯងខ្ញុំទៅធ្វើការបាត់ទៅបានណាមើលថែពុកឯងឯងម៉ែបាត់ពីរនាក់ហ្នឹងហើយកូនណាឯងអាយុប្រហែលហើយចង់ឲ្យម៉ែពុករកអូនទៀតនោះថាអញ្ចឹងឯងប៉ុន្តែយុបឡើងហូណែម៉ែវាអាកុយដេកលក់ហើយឯងគិតចាត់ការមកដាក់មកហីដាក់មកឯងនេះស្អីខ្ញុំឲ្យឯងខ្ញុំដាក់ជើងមុងទេអីអានឹងច្រឡំតែថ្ងៃហើយអូនឯងហ្នឹងវានៅមានស្អីគេណាស់នេះហើយកូនអើយម៉ែឯងមកយប់មកយប់ព្រើតែឪគក់ច្បាច់គក់ច្បាច់ដាក់ស្អីដាក់មុងហ្នឹងណាហើយណាលេងអើពុកឯងម៉ែអានេះបែកតាមដានខ្លាំងណាមិនតាមដានខ្លាំងអីទេខ្ញុំគិតថាផែជាឆ្នាំក្រោយឆ្នាំក្រោយខ្ញុំគិតខាងហូបប្រពន្ធហូបអីហើយមានលុយចាក់ហើយណាណាម៉ែអន្សៃអន្សំលុយដែលកូនរកបានយកមកឲ្យម៉ែទុកដាក់នឹងម៉ែអត់មានចង់បានស្អីក្រៅពីថាគត់គង់ក្នុងក្រុមគ្រួសាររបស់យើងទេកូនបាទគាត់ញ៉ាំម៉ែអញ្ចឹងឯងដូចបាទហើយញ៉ាំឃើញមិនបាទចង់យកប្រពន្ធថាចូលមកឃើញពុកឯងម៉ែប្រឡែងគ្នាដូចឈប់ពុលអញ្ចឹងខ្ញុំចង់ក្តៅគ្នាមួយនេះមិនមែនចាំតោះតែនឹកឃើញទេតាវាធំត្រូវតែមានគ្រួសារអញ្ចឹងហើយកូនអញ្ចឹងកូនណាអីអីដល់និយាយដល់ម៉ោងស្រែកដៅឡានគេចាំកុំឲ្យឡានគេចាំកូនបាទទៅឯម៉ែណាទៅទៅអូណែកូនណែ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 ម៉ែម៉ែប្រាប់តិចណាម៉ែលឺសូគេជីលឺសូថាមុខរោងចក្រហ្នឹងណាដូចជាអញអញាយខ្លាំងណាស់ណែម៉ែប្រាប់ណាស្អីក៏ដោយស្អីក៏ដោយកូនកុំស្ដាប់គេឲ្យសោះកូនធ្វើការដឹងតែធ្វើការបាទលីនៅឆ្នាំបាយណាម៉ែគេថាអញ្ចេះបែមិនគេថាច្រូតស្រូវក្នុងទឹកណាបាទវាបាសើជាងអត់ស្រូវច្រូតបាទមានការងារនៅក្នុងរោងចក្រធ្វើបាសើជាជាងដើរអាតែតាត់ខ្យល់តាត់ខ្យល់មែនអីម៉ែឆ្នាំបាយខ្ញុំមិនអាចទៅធ្វើចំណានទេបាទធម្មតាយើងនេះមានពេលនេះក៏ដោយសារណាងកោតកែរោងចក្រនឹងគេគិតគូរដល់យើងគ្រូយើងដែរបាទកំពុងនិយាយឈាមហ្នឹងទៅបានលុយវិញដែរចង់ម៉ែកុំភ័យណាបាទខ្ញុំទៅហើយគាត់ថាកូនកុំស្ដាប់អ្នកណាឲ្យសោះអើឯងផ្ដាំផ្ញើចឹងត្រឹមទៅហើយតែកូនចាញ់ទៅបាត់ហើយហើយម៉េចយើងគិតទៅដូចយើងអើយអីហ៎លឺរឿងអីអាអីផ្លេចទៀតហើយមេឃដូចចង់មិនចូលឡើយគាត់ដឹងថាភួររស់អញ្ចឹងណាបាទបើនេះខោអាវខ្ញុំសាយផងអូយកំភៃកូនអូចេះហ្នឹងបាទចាំឲ្យយកតោកមានតាមមើលជិះណាកុំណាកុយកុយកុយបាទកុយទៀតអញចង់និយាយអញលលឹកពីក្មេងមកក៏មកខ្លាចវោះម៉ោងអញចង់ប្រាប់ថាតាំងពីដើមមកឯងអាសាព្យាយាមណាស់តែអ្នកកូនឯងដូចម៉ែឯងនិយាយប្រាប់កុំជឿគ្រប់ស្នាហ្នឹងហើយតែដើរញុយញុំអូកោចលាចន់អីណែរដ្ឋាភិបាលលោកខំណែយកជាមួយនឹងអានឹងខាងក្រុមហ៊ុនវិយុកក្នុងប្រទេសក្រៅប្រទេសដើម្បីបង្កើតឲ្យមានរោងចក្រ
มันทำทมวยปีนาในที่อะไรซึ่งขบไข่ครมหอบโอ้ยจะดำไปดำไปกลมขมายยังจำได้ไหมปุ๊กชมมันเอาการเงินของวิทยาดูเธอวิวิอับเอาเลยทางการเงินเอาลุ่นกันหมดให้มันเอาเนี่ยไกลที่เอาเลยยังกี่ตึกตอนยังไงไทยยังไงจำเริงกี้ยังตาไม่ไหมล่ะเมียปรังไพรนะไอ้แต่ยังมาสมแต่สาวคนแต่คือทาวีตั้งที่โตโถมามาเวียสาวเวียชนตึกชนับประกอบนะสนับประกอบยังนะเองมันเฮียนตะเพื่อไอ้พระใดพระนาดาวเปล่าอะไรไอ้ขกขมีนแต่เรียนดังเรียนเถื่อกาดังเถื่อกาตาตะขนมตะเตี้ยไอ้ยมตื่นเนาะมือตะน้ำไอ้คอยเนาะไอ้ฉันตะเชี่ยสมตะเอ้ยมาดังใส่เต้ไอ้นุ๊กไอ้ลูกบ้านอ่างโกนอัดหนึ่งแน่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 แต่ชนะนั่งไอ้มีนโกนหยาบไปแล้วไอ้ประมาณไอ้เนี่ยจังโจลฮกตาไอ้เนี่ยไอ้หกเชียงเอ้ยยมเตาคอยเตะให้ยมเตามือแต่นั่งไอ้จักกอดทาเมฆสลายขึ้นมาดองจักกอกน้องสลายขึ้นมาดองตีเออจักเมียนเนี่ยหน้าต่อสอบขี้โอ้ยสมานยมรอไงนั่งสอบไอ้ไงไอ้จักมาทาหนึ่งนะแต่ไอ้ไม่เพิกยมกุจะบัดยมกุจะบัดเอ้ยแต่ยมจังปึงเปียไอ้ติ๊กอับมันแล้วปึงใส่ปึงกุจะบัดยมเวยังไงเอ้ยกูแต่กุนักน้องเว้ยกูกุนักดังไอ้ไอ้เนาะยิ่งเลยนะด่าถึงไงท้องใจขมาอะไรสับปะซาปะใส่ดิเฮ้ยออกเสียฮ่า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 คุบบ่อยังไงนะคุบบ่อยแต่สบายสิเอ้ขึ้นมาบ้างคือการฮอตนะฮอตจะยังเธอไอ้ได้เหมือนฮอตนะยังเธอเดี๋ยวอดฮอตเฮ้ฮอตการเงี้ยเป็นเจ้าไงโอ้จุกายังไงปีมุกก็ยังฮอตแต่เราเนี่ยยังฮอตเหมือนแต่ก็ยังมันก่อนติดใดมันจะเราไอ้ชูเคลียร์ติดมือการมุดไอ้เธอไอ้ฮะมุดการจ้าเลยนึกอามุดเดมยุ่งจนถึงคาโรจานักเลยไอ้กินนี่เดี๋ยวมาทันยังยังมอดเมนมองใครก็โชคใครไอ้จีไอ้เนี่ยร้านหนูดึกยังไงเฮ้ยรัวนักรุดงานยังมากระโนดไอ้จีหมดยังยังเรียนไอ้รุดเพลย์คลาสตึ้งดึกแก่เมื่อน่ะดึกแก่ตามเที่ยวไอ้สะกุยกี้ฮอตดอกโก้เฮ้ยอาตรองนั่งจังมันถับเธอเสียเดี๋ยวมันฮอตสะกุยกี้คลาสกุยคลาสกันพอมาใส่อันเธออันอัดสะอัดกันเพิ่มไอ้เจ๊ไกลละตู้เนาะเออมาต้องมุ้ยคือดังมุ้ยไอ้สองคุยเกี้ยอันนี้ต้องไอ้ยี่กาพุทธเวทเนี่ยยังได้มาเลยคือข้ามีกระด้างยิ่งมากกระด้างวอกระด้างนั่นแหละคุยตามเจ้ากระด้างวอโอ้พบกระด้างบ้องไปก่อนเราถือก้าวจะไปขวัดบ้านได้พอจะทุ่มลุบยังไงไอ้เจ้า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 บอกว่าอันสตาร์ทกันอยู่มาร้อยห้านะไอ้แค่มือมาร้อยห้ามาไต่ก่อนอะเรื่องกลุ่มรูมแกพี่แพงแค่เด็ดไต่เนี่ยสกอตเป็นเด็ดไต่เนี่ยสกอตต์เธอมันสกอตเด็ดไต่เด็ดไต่ทำไมเด็ดไต่มันจะเอาไปชุบมามันจักตุ้มตกเลยนุ้มลมอัดจอมันจะยืมมันชุบมาเนี่ยแพงแค่ไหนไหนเฮ้ยไปโอ้โหตึงแม่เนี่ยตะปีเนี่ยซ้อนเนี่ยฮะเราอยู่ๆตะปีเนี่ยซ้อนชิวเคลียร์แดงความเคลียร์มันก็โกงเกี่ยวปีเนี่ยปัญหาเนี่ยแม่นขนาดมันนุ้มปีเนี่ยมันเสด็จพวกเรื่องหายปีเนี่ยไอ้มันเนี่ยกะละไอ้ยูรอดมันเนี่ยกะละไอ้ชุบะเจ้ดังไอ้ตูนตีมันเนี่ยกะละตัวจังไอ้จงไม่จำไปกินเมียนเมียนเมย์มันดีคนมันดีได้ฮะมันกลายมาเวียนมันสมาร์คเนี่ยจะก่อตัวฮะไอ้จงมันสมาร์คนี่จะไอ้จีตปีเนี่ยจะไอ้ชอบไหมชอบอะไรชอบมึงไอ้ชอบไอ้ชอบไอ้ชอบเนี่ยเนี่ยชอบกะละปวดเจ้เนี่ยไอ้ปวดเจียงไอ้จงมันเล่นแบบเจียงไอ้เจ้ไอ้ชอบอะไรมันปวดเจียงสตับนัดอยู่เตยนักเมียมือเตยคือฟลูบอกสตับเตยคือบร้อยห้าบร้อยห้าปั้นใจบดปอนดังท่าอาจจะมัดอ่าบร้อยห้านั่งเอาแต่เลือดใสเลือดใสมีอยากยุ่งหรอตอนนั้นเลยโอ้ทางกับเปิดกระแจทางกระแจอ่านนั่งตามมาชูนั่งไอ้แสบปองนะฮะแสบปองนะปองไหนทอดสตับนุ่งปองอัดทอดเอ้ยจะชูกับชูชูเรือบานยัยฮะอ่ะเดินใสเลยฮะยัยตอนไอ้เยอะเนี่ยสตับเนี่ยให้เราไปชูไปเชื่อทับปองนะปองได้ไอ้สตับอ่ะ
anh sắp thôi bây giờ tập lên gặp lên giờ sắp tới bạc chào tư vô lý ai xua anh tập thập pì à chỗ ông trái này ai xua em môn chỗ ông trái này thưa ấy cười nhỉ ọt bàn gì pháp khởi ọt đơn mền đừng thầm môn để à mình toàn bàn thưa cao ông trái nó thưa ấy thưa ấy bà lâu bê xì không ấy đơn mền chứ không ấy chọp lên mùi bàn bà là sao bị ọt miền à đai cu nó bập bần kia đây bàn ọt bàn chọp lên nó có sông chân à lâu mà đai ông mà thưa cao ông trái nó bà này cái lọt mốt bao tiết mà bê xì này cái lọt mốt cho thử cái mà cái lọt bê xì đi mà bê xì Presi. Aja, nak kita cuba eh, Presi tu kan? Perlu ini tapi ya, kini dia tak. Hei Presi, acuap. Acuap. Biar bahan cem, biar ni dayku mutiat jangan. Tidak ada kerana ya. Hei. Hei, bai bai jual oh, bai min kini, kini apa apa pandang kan? Tapi sam sam ni ah. Sam sam. Hai dah ngolui bahan ni. Hei. Sam sam ni, hai bai mau kiri bai apa pandang? Bai mau kiri nong tau, dah tak terkaya. Semut. Semut. Kau semut. Cái thơ nuôi. Thơ nuôi. Đó nuôi. Ủa, ta xàm xong nè, anh cục mô anh bèo này. Đó nuôi, phải tháo thôi, phụt xà, ớt xàm xì. Chắc là nó khơi như vậy mà. Rồi tao cũng chẳng khía nữa ngay kia. Trong đây xàm nữa. Nuôi, nuôi. Rồi tao tập lên. Chứ có mày, có mày. Vậy sao, vậy sao, áp bác bà này, xua rồi. Anh muốn thơ Presi nữa ngay, bà châu hồn chạy. Có thư mình đang thả rô ca như ấy mà đai có còn ai thua khăn nữa chứ. Bất thư cao chán cái ai thư khăn này đây. Rồi ca. Rồi ca rô chán nữa à. À, này thằng ấy. Thông rồi mùi có đế rồi mùi có cắt. Miết tí. Rồi. Bò, à kia là bột bột đó rồi. Ôi kia mau. Rồi cái tích cái nát đó. Nâng ơi, cái tích cái nát, cái tích ấy nữa. Ây, à trô đây kia thư liệt, đây thư liệt ấy nữa. Nhưng rồi tôi dùng mưu ca khô trô dùng nhất đảo bự. Đi cho mà smart được trái. Được thả mày chứ ai kìm, nên chơi ai nâng á. Đào mưa nâng tay. Chẳng xa mà mày được chơi đi. Nâng ấy. Ủa, đến anh à. Cho chú có hạm bò kì đâu, thì giống mày mày việc. Nên ở chỗ rồi ấy như, nên giúp cho mọi kì. Cả tích, cả nạc, cả tích ấy nâng. Cả mọi việc kì kìa. Anh thưa mày. Anh này là bố đâu. Tiếp tiếp bàn cục chất bó. Thì nà nâng, tao đó tao đừng tiêm kia. Anh tiêm kia thấy tiếp. Nè mình, đi ạ. Chá. Chị Niên à. Chuyện niên say lục khoe mấy cái chuyện niên chứ. Nhà mình xuống dục tục cái phiêu xuống thôi. Bà khơi như tự chê cái này chỗ mọt khang bên mà hiên tự cát. Chỗ mọt nó mọt lực ẩm nên chả hà là phóng chỗ. Nàng tật cài như vậy. Bà mình vào đây mà. Thở cam xa ấy hai mô. Có bông hồng côi sạp tôi bị xlong đây. Lòng mạch. Nàng ai nè. Có bông hồng chê bệnh nhảy thở cà xảy ra cái thở cam xa ấy hai mô. Nung cà đám nhôm nung cà đám. Một đứa cà đám á hộp nung cà đám thì. Bà chóng bà nâng ngô bì. Nó mấy cô ba nó sẽ cho chóng. Đi tao với mình. Nhưng miên thả ấy. Mình vì tao với mình. Thử ca là khoe ấy phép mà nhóm trẻ côi sạp bắt hiên rụng khan. Ê lúc bọt lúc khai tới rồi bọt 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 chân. Chá vì em hiên rụng khan khó môi bộ ấy có miên kịch ca sầm khan này. Tớ còn ai thả nhóm nâng. Tình dây cặp rụng khan ấy trẻ lột sạp. Tao với vì tao với tao. Chá. Vì tao là. Ờ. Bắt hộp khoe ấy. Hộp cực nhỏ sạch cho đạn về nhỏ sạch nó mình mày nhỏ cô tôi đây nhu à bông thì bông tim ti ở bẹt hai cua tao đạn về đấy nhỏ sạch từ một game đó anh ấy cặp cho bóng trai cơ cho bóng hay đã trả hết đã trả thế à hai chục mũi khăn bố điếm thèm cái bông hay nó cà phê tao cọ mũi nữa cọ trong mũi chứ mà ai nói đang tao nói luôn vậy gì là mồm sờ róc so mà đo ngay bị con tao can để trả nó nè mày nhờ nhung một lo cho cao không trả ta thưa cao cũng chả nó bàn tay chấm trăng hay son lôi đi à tay chế trăm ngày nào bật lôi tiếp tiếp vô nhóm bàn bạc hay là người hai ngày nào bàn bác bò lực khơi đặt khôi anh đang đa sai pin rong chặt cột đặt rong chặt cho ngày nào kẹt bàn bác nhầm xuôi chứ ngày nào bàn bác xuôi anh kê sẽ thưa ca đôi khôi anh đã cái son cột cột này chụp đẹp không khôi anh khơi đặt đa một bao nhiêu rong chặt rong chặt nó có khơi một khôi anh hai ngày nào bàn bác lôi bẹ chớn về vậy. Chả mưa phụ mạng nhưng mà nè. Không cho chết chứ lạc buồn đọc mẹ đang quên. Phụ mạng nè tiên đấy. Bọn mình. Vì tôi xếch một con chắc khúc lấy đi. Xếch những ngày mốm xếch xong nó sốc lên rốt cho anh chương cơ nè. Riết nó mình cực đấy. Đội chẳng anh chết nó anh chả thua kia là bồn đầy nó. Không chú phê. Chẳng sẽ đọc anh. Dồi lời mấy anh. Đa xếch bên hồn chắc. Hồn chắc được ốc ba nó lưới qua vô mà xóng. Mấy anh. Quạt tàu. Không chú phê. Chị nó ngồi. Ừ anh nó khơi nhà coi à khơi nhau à coi à coi thì chịu vì thế nữa à coi thì chịu vì sao nữa à nó tên cái chưa mong mày lông đàn tít
พลายบันแจกี่เคยยังเมียดเนื้อคนเดียวกี่ขาดเมียได้อันตัวแบบไหนนะอันแบบไหนตาพลมตะปูติดยึดนะตอนมาคาบพลมพลมโจรมองมันติดยึดนะตรงปีจะลอยพลมมันเจ๋งเนี่ยไปตอบมีตามิเลยจ้าก็ไปได้เลยอ่ะก็ไปกอดอ่ะนมกรามนี่พร้อมอ่ะนมกรามมันกอดได้แบกกอดได้แต่มันจังไงยังคุยกันกอดไอ้นี่สรุปก็ดองหายหางขยมหางกอดหมอหางยมทุกการของข้ามีมีมุกบอตมใจมีติดแล้วแบบแท้มีผมไปมีไอ้ความท้าของจับเป็นประกอบอัดเคยกูเช็ดตาผีต่อกูอัดกอดรองจับคุยไปยังแต่ตอนเคยลาเมาติดนั่งไงลายจังใช่ไหมเนี่ยไทม์ไทม์มองหน่อยไทม์อยู่มันไทม์บ่มไทม์นะจำไทม์เจ้าบ้านกําไรครับอันนั้นจังตาบ่ยิงโอ้ประไทม์ตั้งไปบ้านลุยกายออนไลน์ชอบจะตรอมอัดลงจังเอาช่วงนั้นแต่ไม้ยังไม่ปุ๊กนั่นนะจะนี่ตื้อบ้านลุยบ้านกะแต่ขายซอตึ้งอ๋อกอดยังได้กอดจ้ะจ้ะเธอได้กอดเตอร์สั่งเตอร์ไอ้แบบบานให้ดามุ้ยแช่มีเงี้ยช่องเมียมึงอ่ะโดยท่าอ้าบังลวกไอ้บังไอ้กี่โตนะมั่งเอออันนั้นซ้ำเพล็ดเพล็ดครัวนะยังไงไงซ้ำใครซ้ำซ้ำต้องไปยอดคนทุกยังยังไงใครซ้ำซ้ำนั่งอะไรไปยับแช่เต้ไปยับผมต้องตีนต้องตีนไงนุ่งพองมาไงมามืดนุ่งมาบังหัวไงเออต้องตีนดับเรียลมาพองแกซ้อมๆจ้ะนี่ไอ้พิยัตนะพิยัตมีการหดบัตรนะอันนั้นอ่ะอดไอ้เจ๊เนี่ยเล่นหงจะมวยขึ้นเลยนะง่ายเลยหงจะมวยขึ้นเลยไหมเจ๊ปัญหาจุดเล่นมีกิฟเซ็ตนะการไปต่อมาต้องตีนนะคือมันจะบาปนายก็โอ้ยทอยมีไอ้เนี่ยเนี่ยไอ้ปัญหาเนี่ยบางยังมันคำผังซ้อมแต่บีกระอับซ้อมเลยจัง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 ติดติดติดบันเนี่ยทำไมอ่ะไปอ่ะจ้าลึกได้ไปแค่นั้นเอ้ยหมกหมกให้น้องเอาหมกน้องไปไปเสียอะไรไปแต่ไปแล้วนะเตรียมเตี้ยเตรียมเตี้ยเตรียมเตี้ยแบบใครกำโกนุ่งวันกูนุ่งตะเตียมเตยนะตะเตียมเตยนะตะเตียมเตยนะอย่าเอิ้นใจมอมมิสตันหรือกันโยบุนี่ดาบาเปิลไอ้สตับบ่เธอกาบ่บ่งี้ยังเอ้ยโยโยใส่ยาโยมดังปอกมาปอกมาอันบัดชุไอ้สตับโยอันไอ้สตับติบัดชุดังเปียแพงเด้ขมายละโยโหยต้องจะจังเด้อแหมจ้ะก็ทรัพย์สตับไอ้กูไอ้กูมึงสมัครกูเหรอไอ้กูมึงนะพวกไอ้เนี่ยฉันจะเสียใจเสียนะเตรียมตีทำไมทำล้างแต่โอ้หรือโซตาแน่กระไม้แล้วเนี่ยถือกาทงมานะไม่ได้เจอเจอไอ้กี่เจอไอ้กี่ไม่ได้เจอเสร็จหมูจ้าไหมอ้าวก็บาเธอทงดับปนังห้องโอ้ยปีนาไตตังเอ้ยจะอะไรไปเฮ้ยคือเดี๋ยวบูดอกเนี่ยนั่งกินไตตังไอ้เจี๊ยบตีนึกว่าเสียงปงกอลืออย่างงี้นึกโอ้นี่คือจังหอนเนี่ยแบบเมียนสำเร็จบานโมฮานะเอาเสียงบงวางสำเร็จเนื้อเอาเสียงจะดาบานหอดบานเด้อจะเสียงยังเสียงมันดองไงเดี๋ยวอบชนามได้เนี่ยแล้วเนี่ยอักรำอันสู้ไอ้ไอ้จงจะแปะขายหมอยห้าไปแค่หมวยหมวยห้าดิรัดโยกิบซ้ายรัดโยกิบซ้ายขำโก้ขำโก้ขำหมวยห้าเรื่องไปหมวยห้าลุยใส่ลุยนะลุยใส่ลุยใส่ครับหมวยห้าเฮ้ยก็เสียจังยังขาดรับกี่ดึงกระทานักกดบ้านลุยปากแคมเนี่ยมวยห้าไอ้เพียบไอ้เนี่ยอามวยมากระนัดอามวยอะไรแกมวยมากระไอ้มากระนัดอันนี้มวยมาไหนมากระนัดเจ๊มาเนี่ยมาเนี่ยบ้านตัวเดียวได้ได้จิ้มทางเจ๊ต้องมาเอาจากตัวสกอร์ตายมากระนัดพ้องอารุกิตตัวสกอลนั่งยิ้มมันนั่งสลบปีเนี่ยเดี๋ยวอันยิ้มปีนี้เปิดผู้หายมาถึงปีนี้อันยิ้มถึงปีนี้ไอ้จองสุดเลยแจ๊กแน่แกใครสงสัยเลื่อมร้อยห้าที่ยังเลื่อมร้อยห้าที่ผู้ใหม่นะไทยเมาไทยเมา
โอ้ปะทายมสอบแบบยางลุยนี่ลุยนู่นตื้อสรบตื้อเลือกมวยหาเด็ดแจ๊กเบืองนี่ไอ้มาเด้อใบบุญขนองลุยแบบขาอันนี้นะมาอันทุ่งเทียแล้วแปะใส่กอแปะไอ้ลืมต้องตีนต้องตีนเลยเนี่ยได้ต้องตีนเนี่ยไอ้อันมาโตทำไมฉลาดอ่ะจักจักไทยมาไทยสามสิบมาโตจีนมาโตจีนไหนไหนมาตุ๊กเปย์ไปเรือได้ตุ๊กใส่เฮ้ยเจ๊กจะมวยตุ๊กอ่ะเปย์ไปเรือนะเธอกาเพราะงั้นลุยชับมามันตายนะครับยาเนี่ยอามากระดับนี่นะมือสบายจืดเอาไม่เปียกพ่อต้องสบายจืดไอ้ไอ้ขอนเฮ้ยบาดเจ็บก้อยก้มจืดไอ้จ้าเราอะไรจะเกิดใหม่ฮะเมื่อกี้ชายออดไปเจิงไปเจอไอ้โน่นนะสอไอ้บอกกันสิได้เออคือเพื่อคุณไอ้กำลังออดไปเจิงเมียไปเจิงกันเฮ้ยไอ้ไอ้หรอบ้าเราลังชั่วเราชั่วเลยวัดเวียนไงลาอึงเมาเราจู่จู่อาคิดจะออดจับแรมชั่วครึ่งปีเนี่ยเออไอ้กบฏบอกว่าลาชั่วลาชั่วไปไทยฮะเฮ้ยไอ้ลูกเฮ้ยไอ้เงี้ยเวียนอ่ะกิสได้เอาเนี่ยมันสกัดกี่ไหวมั้งอาคิดได้เอาชิ้นจับอ่ะอันนี้เวิร์ลมกอ่ะเอื้องท่าอันชั่วอันยิ่งเหมือนอันเอาเนี่ยอะไรอันจองยิ่งเพื่อสายใช่ยิ่งไหมอันก้อยก็ไปยิ่งถือได้ไหมเนี่ยไม่ยิ่งถือได้นะพี่ทามีต่อบานร้อยห้าได้นะต่อแต่ปั่นแช่ยืนหนึ่งปีเนี่ยไม่ยืนมันประชังมันปุ๋ยนั่นเออว่ายี่ปุ๋ยยี่อื่นอะไรฮิปูวีกาจุ๊กจิกาจุ๊กโกจุ๊กโกคือเครื่องกาโรงจ่าตั้งจมูกคือเนี่ยโอ้ยไอ้ใหญ่บงสาวไปเฮ้ยเจริญสปูวีอันนี้เลือกโอ้ยบงสาวผมไม่เอาเรื่องหมดนะเอ้ยอันนี้เลือกเล่นกดมาซึ่งถ้าก้อยเหยื่อก้อยเนาะผู้มาอันไปไหนไอ้ผู้มาได้เอ้ยไปโอ้โหสึงตัวเตี้ยแล้วเนี่ยไอ้เหนื่อยมาหลอมไอ้ไอ้ฉันอะไรแกไอ้ชื่อไอ้ตัวดาวติดเบอร์ซันจะยืมเตี้ยมเตี้ยอย่างมั้งเช็คเอาตอนละบ้านอ่ะบ้านปัดเรื่องการได้ยึดสายไปเรื่อยเนี่ยอายุยืมปั่นให้ยืมน้ำเครื่องคอมใส่ที่จุกางงอบขาหน้าใจลอยปากใครนั่งต้มไม่จุฮะเรื่องการได้ไอ้ไอ้นะบอกผมฮะไอ้เกิดยุ่งนะบอกอะบอกอะไรเจ๊ไปเฮ้ยไอ้ท่าไอ้ท่ายุ่งไอ้อายุมาเลยฮะจะไอ้จะไอ้เมาบองบองจะบองจะนึกอันนี้กี่เบอร์งี้มาท่ากี่เบอร์งี้ใหญ่ตั้งเหรอกระเทือกาโรงจำมุ่งเคลียร์ใจดังเอ้ยมาจะดังเอ้ยจะไม่จะงานนี่รับเมนมาการเล่นชูมุ่งเคลียร์เลยช่วยแล้วแต่กรมตะเกียร์อ่ะก้อยวิธีเกียร์ทุนนี่ตามจะอื่นจะเลือกมันทาวิธีเกียร์สาอ่าเราเนี่ยได้สารกิจมุ่งเอาให้ปัญญาตะเกียร์อย่างอื่นนั่นก็ให้ตะเกียร์ทุนต้องตกทลองมึงการตามพ่อที่ไหนยืมอันนั้นพ่อที่แม่เออแม่เออโอ้มาก็น่ะมาใช่นะโอ้ไม่เบาไอ้เบานังนะมาไม่เจ้าคนจะมาชุ่มชิมคือกาเมาพี่จะมีจะอัดกระไม้อัดกระหน่ำเนื้ออัดละอัดน้องกูก็มันยืดเกาเกาอามากระนัดเนื้ออามากระนัดโอ้คือเวียนังไงคือแบบปีแล้วนั่นไอ้เอาไปโอ้ตีนยมถ้าก็ใหญ่แน่ผมถือกาแปดสมองนกเรียกหมดแล้วโอ้โหเอ้ยโกนมาไอ้ไอ้แน่โกยมาโกนการยีเพียบนกเจ้ามาหมดขี้นี้นั่งอ่ะดาวมาหมดขี้นี้แน่โกยนะสบายยังไงจ้าสบายไม่ยิงโซท่าอาไอ้มากันนัดอามวยยังไงอาคำนั่งอาคำนั่งอ่ะข้ามาคำนั่งปุ๊บไม่ยอมโอ้เตียงยอมทางก็ยังถือกายแค่แปดสิบสี่คนเลยแน่แค่หมดห้าเนี่ยตามไอ้ยังเธอใส่แผลไข่ร้อยห้านะประมูลก้อยเอาเตียนก้อยนั่งเอาก้อยแต่ช่วยเสกนั่งมกหงจักรลานแผลไข่นั่งยังควันนั่งมาเตาเลยยมจำมาเตาตั้งหัวไปมึงเนี่ยก้อนไอ้ยืงหัวไงก้อนลอยยืงเธอทายมองทายไอ้แนนนี่ไอ้นั่งเดี๋ยวหมอยหาเกียมพังก้มตัวชื่อฟูเวียอ่านนั่งเวียเชียอ่านนั่งก็หายทาลอยไอ้แผลไข่พอนเบียนั่งหมอยหาสมัยเชียเพียซาได้เบียมันตัวตัวเขาเตยเต้โซเวียตจะแต่งเย่เอาไว้จะปีมวดโซเวียตโซเวียตฮะ
ขมายดังปีนามาถ้าสลับรัดโยส่วนรัดโยปองน้าอัดดังปองนาอาหนึ่งจังอ่ะเออโกนไอ้เมียนปองน้าเมียนอ่ะปองมวยนั่งในเย่นั่งหอยขมวยไอ้แขกดังได้ยำดังเออยำเจ็ดเตียงไปอ่ะแขกกรรมกรกรรมการนี้นะปู่อ่ะเออบานดับลืมตัวหนึ่งตะเกียบมือจับหนึ่งในเจ็บปองมาเนี่ยสมดังประมุขริรถาพิบาลลุกมีประสาทได้เราเวียงรถท่าผีบาลให้นึ่งอยู่ชุดไอ้ท่าตะทีมลงจักมาเกี่ยงอยู่ลงจักอ่อนนั่งนะบานไอ้กระพริบเลือพระนะบ่มนักประจำใครเราบอกกรรมกรกรรมการนี่โดยคนไอ้โดยขมุยไอ้นั่งอ่ะคือขนมหมักแพ้$80อันนั้นเสียประกูลนี่ประแพ้$80นั่งนะวิ่งเลยปีอะไรในประเทศจะทางในถนนบานยืนโดยเชียร์ในประเทศในมังคลาได้$43นั่งไทยภูมิเนาะ$45สไลลังกาเนาะ$51บ่าอุ๊ยอินเดียเนาะ$56บ่าในเวียดนามจิตทางยังนึงไปเนี่ยประคายกรรมกรกรรมการนี้ผมคิดขึ้นมาขาย$80บ่าตึ114ในក្នុងตำบลประจำในក្នុងตำบลนั่นไงจุ๊บไปขยงไปเนี่ยพวกไอ้ดังอ่อนไหมพระโกลบอกขยง$80มันยังให้พวกกระเต้าสลบแล้วพวกกระเต้าบึกจะโหจะหายเต้าเบี้ยร้อยดอบร้อยเพย์ร้อยสามแค่ไหนบึกสลบแล้วนะพ่อพระอะไรเนี่ยดูจีบมปอนสุขภีร์ปุ๊บมาพระรามดุลาประชัยใช่ใช่ไหมพ่อพระอะไรยังดูจีกางยีเตียงตัวนุ๊บบลาเลยเทื่อตำนาเลยเทื่อตำนาเต้าบลลาเนี่ยนะไม่สรุปจนออกเต้าเบียร์ภาษาเย่ภาษาเย่แบบปูนะมาปูจำหัวไอ้พระอัตยจับเพียบปุ๊บปีชั้นน้ำปีดอลลาร์ดับมวยชั้นน้ำดับมวยดอลลาร์นองให้นับประบายปีปอนเตี้ยให้นับตะเกียบทายเมาก้อยบานเย่แบบปูได้คือถ้าขนมมวยม้งขนมไงในถือกาในธรรมดานั่นไงคือมาร้อยหาสับเพรย์โรยโอ้ยดอลไงในสำราการเงินนั่นคือปีร้อยพีร้อยขนมมาม้งโดยจะไงใส่อัดเต็มนั่นนะแม่ยังไปยักติ้งจังยังจะมีเนื้อสไลมิงปูไอ้ไอ้แต่สไลยำสายยังไงยำสายยังไงอัดไอ้ไอ้ไปยักจิ้มสบายยังไงอัดไอ้ยังไงเอื้อนได้ยิ่งจังมือส่งสูนติให้จังแม่จอมปากประเดี๋ยวใส่ไอ้ที่ไอ้เฮ้ยเฮ้ยไอ้สัวเชียงยำสายยังไอ้สัวละใบเต้มันเจ็บเอายุบบอลยุบบอลใส่ไงก็ได้จังเวียก็มายางได้บางทีปีเนี่ยได้ความเนี่ยตอกดองดึกยมนึงไอ้ยังนะอัดเปียกก็จะถือกากว่ามันโจเจกนี่เลยไอ้จะจังโจเจกสบายเนาะถ้าจังคนไอ้ยังนะทำสบายจุ่มเนี่ยมองนี่ไงนึกไอ้กอบอะไรโกนเทิงจวดลูกไงไม่ต้องจวดเมาบานเต็งตุ้ยไม่กอบหนักหลักละมีดหลักไอ้ช่างงานเนี่ยเขาแบบไอ้แบบจงคอยก้มตะชื่อตามสัญญาชอลอาเจตธาโมยอาโมยปีกรึ่งนั่งเวียดนาแต่พอกินนั่งละอ่างกระมังอ่ะกระมังนะโอ้ทีนี้ตัวโมยฮาสับไปเจ็ดเบื่อหน่อยชมลื้อโมยฮาที่พอหนึ่งทำไมก็จะไปลุยซ้อมไม้ไอ้ปุกไอ้ไม้ทำทารายไม้ดังเจ้าปัญญาปัญญาไม้กรอนนะปีนะโกนะถ้าเลิกนั้นโกนเวียมันไอโกนเวียมันสลองติโยเวียมเมามาซาตรอยเตียดเวียรตะสะกัดทะบนประบัวโกนกันตะคลังโกนใบโอ้ยไม่เวียนี่เยอะเชิญนะเนี่ยดอกก้อยต้องมาเติมเติมนี่ปะชีปัวรอดยืนพี่เชิญนะมันจะชื่อโฆษณาผู้อาตลบตะลันไอมันดังชอบติดตะบอนในบ้านนะเยท่าบ้านนี่ตีตังกี่เดียวเด็กทื่อแน่อวิท่าบ้านท่านั่นแหละนั่นหลายคนตักจังอ่ะเธอเตะก้นรีบจับใบเตะก้นไปพวกไอ้เจ็บสาบใบนะโอนสำลักเมาใส่สำลัก